ও বৌমা, বৌমা। কিতা বা? দুনিয়া উদ্ধার করি আইছো নি? ই চিল্লাও কেনে? না, ও বাজার লই আইছি বেটি। তো কিতা অইলো? বাজার লই আইছো, ঘরো আইতা। এরে, যাও চাই, তুমার বড় সোনারে গিয়া কও গিয়া, অতা কাটাকুটি করতা। এরে, চুমকির শরীর বালা নায়, তাইর গতরো উঠি গেছে জ্বর। ই অবস্থায় কও চাই তুমি, কিলা সামলাইতো রান্দা ঘর? তো আমি কিতা করতাম? খাওয়া লাগবো না নি? ও বেটা মন্নু। আদেশ করো পিতা, তবে এমন আদেশ নায় যা হুনতে লাগে তিতা। ধুরো, তিতা নায় বেটা, আমার বৌমার কথা হুন। দেখছো নি, তাইন ওরাই আমারে চিনিলাইছইন। তুমি জামাই আছিলায় না আর কি। আব্বা, রাজা প্রতিদিন বানরকে কেন বেত্রাঘাত করিত? এরপরে কিতা? কিতা? ওবা, তুমার পছন্দর বৌমা নু? পছন্দর বৌমা নু? গিল্লা আমার ফুয়া, তোর জামাই খাউরি থাকি বউত ভালা আছে। হুনো আব্বা, সব পাত্রে যেলা ফুল শোভা পায় না, ইলাখান সব মানুষর মায়াও কপালে সয় না। বুঝলায় না বিষয়টা? কিতা বুঝতাম রে আরবার? কটাই মিয়া যেখান করছইন, ওখান ভালা করছইন। কুনু কাম করিয়া কটাই মিয়া হস্তাইন না, হস্তাইন না, না করলাম। ওবা, অখন আবার কই যাও বারইয়া? আফসোস, ডিজিটাল যুগো আইয়াও একটুকু বদলিলায় না। ছালি লইয়া দৌড় মারলায়, কিন্তু আসল সোনা চিনলায় না। বাবা রে বাবা। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। কিতা রে বিট্টু? কিচ্ছু নায় বা। যাইতায় কই? না রে বাবা, কুনুখানো নায়, এমনু বারইছি। ওবা, বেইল তো যারগি, হবায় তো কবরস্থান। আমি আর যাইতাম কেনে? আই তোর চাচির লগে থুড়া গফ করিয়া। বুঝছি, তুমার মন খারাপ। কিতা অইছে চাচা? কুনু সমস্যা নি? না বেটা, কিওর সমস্যা? ও আখতা মনো অইলো তোর চাচির কথা। ও, তে যাও। ওবা চাচা, তুমার নয়া বউ কিলা চলে? খুব ভালা চলের। আমার মন মতো বউ আনছি তো, তুষ্ট করিলছে। আগের এগুর খবর কিতা তে? ইস রে বা, তাইর কিবা গা জ্বলের। কই যাইতে যা বেটা, আমার দেরি অই যার, হেষে বেইল পড়ি যিবো। ও চাচা, কুনু সমস্যা অইলে আমারে জানাইও। আচ্ছা, আচ্ছা, দেখো, কেনে যাইতে যা। চুমকি, ও চুমকি, চুমকি। এরে, তুমারে লইয়া না নি একটা কবিতা লেখছি। তে হুনিলাও। আমি আর চুমকি ভালোবাসায় আছিল ভরপুর, আছলাম বড় সুখী। হঠাৎ এক ঝড় আইয়া সুখ নিল কাড়ি। স্বর্গপুরী অইল এখন আস্তা যমর বাড়ি। খুব সুন্দর অইছে কবিতা। কিতা অবস্থা? কমছে নি তুমার জ্বর? না গো, মাথা তুলা দিতাম পাররাম না। কিতা করতাম? ডাক্তর আনাইতাম নি? না গো, কমি যিবো। আব্বা আইছইন নি? বাজার আইছলা বাজার লইয়া, রিটার্ন আবার গেলা গিয়া বাজার আতো দিয়া। আচ্ছা, তে আমি যাইরাম। তুমি অখন কই যাইতায় অউ শরীর লইয়া? জানখানরে থুড়া আরাম দেও, গপসপ করিয়া। আস্তা রাইত বইয়া গফ করবায় নে? আমার না গেলে অইবো নি? আহা, না করলাম নু, অখন একটু আরাম করো। আহারে, কি ফিরিতি চলে, বুড়া ফিরিতি। ময়না। কুদাম দেও কিতা? কবি মানুষের রাগ সাজে না। আর ইখানও ভুলিও না, 10 লাখ টেকা কাবিন আর 1 কেয়ার জাগা দিয়া আমারে আনছো। বাঁশ ঢুকাই দিমু। চুমকির শরীরটা খুব খারাপ, ই অবস্থায়। খাওয়া যদি লাগে না, তে তো ভালা। হুতি রও, লগে তুমিও ঘুমাও। অশান্তি করিও না, তুমি চিন্তা করিও না, আমি পাকঘরো যাইরাম। এরে, ও চুমকি, চুমকি, দেখো চাই, কথাখান হুনলো নি? আব্বা। কেনে বেটা, কুনতা কইতায় নি? না, কইতাম চাইরাম, ইলাখান আর কয়দিন চলমু? কিচ্ছু তো করা লাগবো। ও, তুমার মুখেদি ইখান বারইলো কিলা রে পুত? ও দুই বিয়া করায় নি? তুমি বাবা অইয়া যদি করো আমার লগে খিজালতি, আমার চিন্তাধারা আমি দিলাম অব্যাহতি। না রে বাবা, এ রে, কিতা করতায় চাইরায় অখানতা কও চাই বাবা রে। জাগা জমিন থাকলে কুনতা বেচিয়া দেউক্কা, ব্যবসা বাণিজ্য কুনতা করতা না নি? ও বেটি মাই, জাগা জমিন থাকলে তো বেচতাম, সব তো যেতা আছিল গো মাই তুড়াতুড়ি, সব দিলাইলাম তুমার কাবিনো। কিতা গো, প্রেম করতে সময় নু কিজাত বড়লোকি গপ দিলায়, এখন দেখি ফকিরা। মিছা আশ্বাস আমি কেউরে দিছি না, আর যাচিয়া কেউর দায়িত্ব আমি নিছি না। কেনে, কইলায় নু বাপের টেকার অভাব নাই, কবিগিরি করমু আর খাইমু। ময়না। সংসারর আয় উন্নতি নাই, খাওড়া কমাও। ওই, ওই, এ রে, পারলে অখান কর, নানি গো বৌমা? আবার জিগা, তে নাই তে কিতা? আচ্ছা, ও বেটি, অখন যাও চাই, কুন সময় থাকি বাবায় বার চাইরাম, এক কাপ চা দেও। চা? আমি চা খাই না, আর চা বানানি চিনিও না। আব্বা। ধুরো, ইতা চিন্তা করিস না বেটা, কদিন বাদে ঠিক অই যাইবো। আমি তুড়াই। হ্যাঁ? আব্বা। চা। চুমকি, ই তুমার কেমন আচরণ? তুমি জানো না, তুমার আতর কিচ্ছু আব্বায় করইন না ভক্ষণ। বেল 8টা বাজি গেছে, আব্বা এখনো কিচ্ছু খাইছইন না। ও আব্বা, চা না খাইলেও বিস্কুট দুই পিস খাউক্কা, খাইয়া পানি খাউক্কা। বিস্কুট তো আর আমি বানাইছি না, আপনেউ আনছইন। ওই, ওই। আমি বুঝলাম না, তুমি তো অত বিয়াদব আছলায় না। যাও চাইন, অতা লইয়া ঘরো যাও, গিয়া বাকি কাম কাজ অতা করো গি যাও। তুমি ইতা করলায় কেনে? আব্বায় কিবা খাইলা অনে। একটা বক্ররেখা কুন সময় সুজা অয় জানো নি? যখন তার তলেদি আরেকটা সরল রেখা যায়, বুঝছো না? বুঝতায় নায়। তুমি ঘরো যাও, আমি আই। ও মন্তাজ চাচা, কই যাইতায় বা? যাইতাম রে বাবা, ও। আটকি গেলায় কেনে বা? ফুরি বাড়ি যাইতায় নি? এক মাত মাতলে রে বাবা, ডেইলি একবার ফুরির বাড়ি যাইন গি নি? ও, আমি আরে কই ময়নার বাড়ি যাইতায়। অবশ্য আজকে আমার কুনু কাম কাজ আছিল না, আমিও গেলাম নে। রুজর কাম ছুটি গেছে নি বেটা? কি করবা, আস্তা দুনিয়া বেইমানে ভরি গেছে, কাম করায় টেকা দেয় না। তে আর আইও আমার লগে, যাইমু আর আইমু। ও বা চাচা, গাড়ি ভাড়া যেগুন দিতায়, অগুন আমারে দিলাইও। চাচা ভাতিজা কুনাকুনি আটিয়া আইমু গি নে। গুলামর ফুয়ায় কিলা আমারে ফেছো ফালার, আমার নামও মন্তাজ আলী। ও বা মন্তাজ আলী চাচা, কিতা চিন্তা করো? না, চিন্তা কররাম, যাইতে সময় আটিয়া যাইমু গি, আর আইতে সময় পুলিশর গাড়ি আইমু। পুলিশ কেনে বা? আমি তো পুলিশর গেছে যাইতাম রে বাবা, আমার জাগাখান দখল করিলিছে তফুর আলীয়ে। মন্তাজ চাচা, তুমি আটো, আমি আইরাম। না বেটা, কইলাম নু, যাইমু আর আইমু। যাইমু তো বা, আমার নিচের পেটে একটু চাপ দিলাইছে। তুমি এক কাম করো, তুমি ঘুরো, আমি অনো পেশাব করি। যা, তুই সে কাম কর। হে? এ বিট্টু, দেখরায় নি, হালার হালা বাটপার। কিতা গো, চাউল বাছতে যদি আধা দিন যায়গি, তে রান্দা বাড়া কুন সময় করবায়? বইন, আমার তো কাটাকুটি রইছে, তুমি অগুনতা ধুইয়া একটু বওয়াই দেও না। কিতা? এরে গো দুই হেঙ্গার বেটি, তুমি আমারে কাম ফাছরায় নি? ইখানো কাম ফাছার কিতা অইলো গো বইন? সংসার তো আমরার দুইওজনর নানি। জি না, ই সংসার শুধু আমার একলার। তুমারে যত জলদি পারি হরানির ব্যবস্থা করিয়ার। তুমি আমারে হরাইবায় কিলান? আমার জামাইয়ে কইলে আমি 1 মিনিটও থাকতাম নায়। হাছা নি? তুমার তুমার জামাইও তুমারে বিদায় করবা। একটু সবর করো। আমার কুনু আপত্তি নাই গো বইন। আর নজর লাগাইয়া মাতা লাগতো না গো। টপ্পারে রান্দা শেষ করো, আমার পেটো ভুক লাগছে। পেটর ভুকে পেটর মাঝে হরতাল চলের। বউগুটা লইয়া আইছিল চাইরটা ভাত, অইলে হারামজাদায় খাইবার দিল না। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। তে ইনো বই রইছো কেনে একলা গুলি? এমনেউ রইদ লাগে। তুই কই যাইতে? আমরা বাড়ি না কিতা? ওই বা, ফুরিগুরে দেখার জানে কর। অউ কই এক চক্কর দেখি আই। ও মন্তাজ আলী, ই ফুড়িগু কিতা হাছা উতর নি? আমার একমাত্র ফুড়ি বা, কেনে কটাই ভাই? না, এমনেউ মিলাইতাম পাররাম না কুন্তা। কিতা বা কটাই ভাই, কুনু সমস্যা নি? না রে ভাই, কিওর সমস্যা? ও কটাই ভাই, তুমার শরীল খারাপ না কিতা বা? কিলা কিলা যেমন মাতো। না, না, শরীল ভালা আছে। আয়, মাতার দরকার নাই, বাড়িত যাই। তে আও। শ্রাবণর বারিধারা, কে জরাইল তুমার? আমারে খুলিয়া কও চাই, কিতা অইছে ময়নার? কিতা অইতো আবার? আমার কপালো যা আছিল তা অইছে। তুমি থাকো খালি তুমার কবিগিরি লইয়া। আহা, কিতা অইছে কইতায় তো আমারে। কিতা কইতাম? আত্তি মার্কা বেটিগুরে আনিয়া ফালরায়। আইজ হারছিল আমারে জানে মারিয়া। জানে মারিল নে? কিতার লাগি? কিতা অইছে? বিদায় করবায় কিনা কইলাম, নাইলে আমি কিন্তু যাইমুগি। রাখো তে, আমারে বুঝতে দেও, জিগাইলাই। রাগ মনর মাঝে রাখলে লুকাইয়া, ইখানে মাইর বার করে তুকাইয়া। রাখো। ও চুমকি, চুমকি। জি। ও ভাই, আও। ডাকরায় নি আমারে? এক কাম করো, তুমি রেডি থাকিও, বিকালে নিয়া তুমার বাড়িত দিয়া আইমু। আচ্ছা। অইল তো। কই বেটি ময়না? আব্বা দেখি, ভালা আছো নি? ওই গো মাই ভালা। আও আব্বা, ঘরো আও। এরে গো, যাও চাই, আব্বার লাগি চা নাস্তার ব্যবস্থা করো। ও কিতা কও? আব্বা আইছইন, তুমি বানাইয়া দেও, বাদে যদি বিষ-উষ মিশাইয়া দিলায়। লাগের না, আমিউ দিরাম। আও আব্বা, ঘরো আও। ওই, যাও মন্তাজ আলী, ঘরো যাও। ও বেটা। আব্বা, চাইরাম বিকালে নিয়া চুমকিরে তাইর মার গেছে নিয়া দিয়া আইতাম। হ্যাঁ? চুমকি, মনে মনে একবারে যাওয়ার লাগি রেডি অইছি। আমার মনে অয় আমরা আর এক না অইতাম পারি। বইছত নি রে মন্তাজ? ওই কটাই ভাই, বউক্কা। ওই, ওই বই রে। ও কটাই ভাই, খাওয়া দাওয়া শেষ নি বা তুমার? আস্তা দিন ধরি নাড়িত কুন্তা পড়ছে না। দেখি, তোর চিল্লায় কুন্তা অখন পড়ে নি। কিতা চিন্তা করো কটাই ভাই? না রে ভাই, তুই অইলে মেহমান। হি কিতা বা? তুমি দেখি আব্বারে বে তুই কইয়া মাতাও। দূর বেটি, আমি কিতা তারে জি আপনে করি মাতাইতাম নি? হে আমার কত হুরু। ও, আস্তা জীবনটা আমরা অলাউ কাটাইলাম। ওই, ওই। না আব্বা, সব দিন সমান না। এখন তুমি তাইন বিয়াই। আর আব্বা, আপনারে কইরাম, আব্বার লগে সুন্দর করি মাতইন যেন। এরে, আমার ভুল অই গেছে রে গো মাই। খাউক্কা, খাউক্কা বিয়াই সাব, লইয়া খাউক্কা। হে বেটি, তোর হউরর লাগি আনছত না নি? তাইন ঘরর মানুষ আছইন, খাইবা নে। জি বিয়াই সাব, আপনে খাউক্কা, খাউক্কা। গিট্টু নি রে, কই যাস? বালা আছস নি? বালা আছি বা মনু ভাই। আইজ দেখি কবিতা নাই। কবির কবিতা, পাখির গান, চিরদিন পৃথিবীতে রবে অম্লান। তে যাও, বাড়িঘর কিলা চলের তে? অউ তো, চলের রে ভাই কুনু রকম। তুমার এক চান কপাল মনু ভাই, ই বয়সো দুই বউ লইয়া সংসার কররায়। চান কপাল নায় রে ভাই গিট্টু, পুড়া কপাল, সব বেড়া বাবায় লাগাইলা। কটাই চাচারে দুষিও না মনু ভাই, তাইন তুমার বালার লাগিউ করছে। বালা নায়, বাবায় তান জিদ মিটাইতা করি লাগাই দিলা আমার গলাত দড়ি। কেনে বা, কুনু সমস্যা নি? কিওর সমস্যা? লাগের মরার আগে বেহেস্ত পাইলিছি। ওবা মনু ভাই, আমারও খিয়াল আছে বিয়া দুখান করার। 24 ঘন্টা বউর লগে থাকমু। কেনে বে? এক বিয়া করলে কিতা বউর গালাত থাকা যায় না নি? থাকা যায়, তবে 24 ঘন্টা থাকবায় কিলা? এগু বাপের বাড়ি গেলেগি, আরেগু বেমার। ইখান ঠিক। এগু দূরই গেলেগি, আরেগু তো কাছে আছে। বিয়া দুখান করিয়া দেখ, কি মজা আছে। অউ তো বুঝিলাইছো। আচ্ছা বাদ দেও, অখন যাইতায় কই? আমার এখান গাড়ির দরকার। আছে নি ড্রাইভার কুনুগুর নাম্বার? কেনে বা, কুনবায় যাইতায় না কিতা? অয়, অয়, চুমকিরে নিয়া তাইর মার গেছে দিয়া আইতাম। ই কিতা কও বা, একবারে নি? অয় দেখি, খিয়াল করছি আর আনতাম নায়। দুইও হতিনর জ্বালা আর সইজ্য করতাম পারতাম নায়। সুন্দর একটা ডিসিশন নিছো, দুই নৌকা একলগে চালাইতা পারতায় না। হয়তো বা তাই, তে এখন তবে যাই। ওবা মনু ভাই, তুমি যে সিদ্ধান্ত নিছো, কটাই চাচা জানইন নি? বাবার সামনেউ সিদ্ধান্ত অইছে। তে আর আমি অখন যাই। আচ্ছা, যাও। গিট্টু মিয়ার বুদ্ধি সাকসেস অইছে। আমি জানি আপনে আমার আতর কিচ্ছু খাইন না, তবুও ভাত রাখিয়া গেলাম। পেটর ভুকে রাগ গুছা মানে না আব্বা, জানি ময়নায় আপনারে খেয়াল করতো নায়। আব্বা, দুশমনর আতর ভাত বিষ মনো করিয়া খাইলউক্কা। আমি জানি আব্বা, আপনার খুব কষ্ট অইবো। এরে, আটতে আটতে পাওর তলাত জ্বলের। হালার হালায় মনো লয় খাউয়া দিঘির পারো বাড়ি এখান বানাইলিছে। আর কত আটতাম, আমার পাওয়ে আর জারের না। আটতে আটতে আর ভালা লাগে না। আমি নিজেও তো জানি না আর আইছি নি কুনুদিন। এক কাম কর, আটতে না পারলে আমার কান্দো উঠি যা। দূরো, মানষে কিতা কইবো? ও সোনা মাই গো, লাগের শরম পাইলিছস। মানুষ না থাকলে তো হাছু কান্দো উঠি গেলে নে। তে উঠলে কিতাতে? কিচ্ছু নাই। অল্প বয়সো কোমর ভাঙ্গিয়া ঘর বৈঠি বানাইতে চাই না। ভাইসাব, তুরাটা ব্রেক মারো। আমারে কুনতা কইরায়? জি অয়, আপনারেউ কইরাম। কটাই মিয়ার বাড়িখান কুনখান? কটাই মিয়ারে তুকাইন কেনে? তাইন আপনারার কিতা? কটাই মিয়া আমার তালই, আর আমি তান পুতরা। আর এই, তুমার পরিচয় দেও। আমি তো তুমার বউ। ও, জি অয়, আমার বউ, আমার বউ। আপনে কটাই চাচার কুন পক্ষের পুতরা? কুন পক্ষ মানে? বুঝলাম না। কেনে, আপনে জানইন না নি, কটাই মিয়ার ফুয়া যে বিয়া আর এখান করছে? ইতা কিতা কও? আমার বইনে দেখি কুনতা কইলো না। হেই, তোরে কইছে নি? না, আমারে তো কইলা না। গেলে সবতা দেখতা পারবা। বুঝছি, আমারে কটাই মিয়ার বাড়িখান চিনাইয়া ধরো বা। আউক্কা, আপনারে আমি কটাই চাচার বাড়িত লই যাই। আউক্কা। বাইরে বউ, আপনে মনো লয় বড় বালা জাতর বংশধর রে বউ। আউক্কা। চুমকি, ও চুমকি। ডাকছো নি আমারে? এরে, যাও চাইন, তুমার বেগ গুতা লইয়া অগি যাও, অউ গাড়ি অনো খাড়া। আচ্ছা। কিতা বেটি ময়না? আমি তো কিচ্ছু বুঝরাম না। কিচ্ছু মাতিও না বা, খালি উবাইয়া দেখো। কই তে চুমকি, আও তে সকাল বারইয়া। কই, আমার বইন কই? আও, দেখো ফোর ভাই, অনু, অনু, অনু। ভাইসাব, জি। আপনার দেখি অনো আগমন, আমরা তো আরো আপনার বাড়ি যাইবার লাগি কররাম গমন। কিতা বা কবি ভাই, ইতা কিতা হুনি? ও ভাই। ও চুমকি, ইতা কিতা হুনলাম বে? তুই দেখি আমারে কুন্তা কইলে না? ইতা হাছাও নি গো আফা? আমি কিতা কইতাম ভাই? যা অইছে, আব্বার ইচ্ছায় অইছে। আব্বার সিদ্ধান্তর উপরে তো আর আমি যাইতাম পারি না। হ্যাঁ? চিন্তা করিস না বইন, ভাই এখনো মরছি না। আমি সব গিট্টুর গেছ থাকি হুনছি, তুই আর ইনো থাকার দরকার নাই। আব্বা, আমি যাইরাম গি, আপনে নিজর খেয়াল রাখবা, ঠিক মতো ওষুধ খাইবা। আব্বা, ময়না আসলে খুব ভালা, আমার কারণে হয়তো আপনার লগে দুর্ব্যবহার করছে, আপনে বাড়ির থাকি বেশি বারইবা না। আমি যাইরাম গি গো বইন, আমার লাগি সংসারো অশান্তি হোক, আমি ইখান চাই না। তুমি একটু আব্বার খেয়াল রাখিও। চল বইন। ও বেটি, খাড়াও। বুড়া বাপরে ফালাইয়া কই যাইতায় বেটি? আব্বা। এই বেটি, বাবার বয়স অইগেছে, আর বয়স্ক মানুষ হুরুতার সমান। হুরুতা হিসাবে এক ভুল করিলাইছি, বুঝছত না নি? ইখান মনো মাঝে রাখিও না রে গো মাই। কটাই ভাই, এমন ভুল করছো যার কুনু সমাধান নাই। ও বেটা মনু, দেখোস না কেনে কুনু সমাধান আছে নি? আমার ই বৌমা গেলেগি আমি মনো কয় বাঁচতাম নায় রে পুত। সমাধান মানে? একটা সমাধান আছে আব্বা। হ্যাঁ? সমাধান? কিতা সমাধান? কও গো মাই। আব্বা, আমি কইলাম, ময়নার লগে আমার বিয়া অইছে ঠিক, কিন্তু আমরা স্বামী স্ত্রীর কুনু সম্পর্ক নাই। হ্যাঁ? বিয়ার দিন রাইত ময়না, আমার একটা কথা আছে, যদি রাখো, তে আমি সারা জীবন তুমার গেছে কৃতজ্ঞ থাকমু। কিতা হুনতাম? আমি যখন বিয়া করি আইছি, বিধবা বেটি এগু তুমার ঘরো থাকে কিলা, আমিও দেখিয়া চামু। আমারে দুইটা কথা কওয়ার সুযোগ দেও ময়না। আচ্ছা, কও কিতা কইতায়? চুমকি আসলে খুব দুঃখী। বিয়ার দিন বিকালেউ তার জামাই রোড অ্যাক্সিডেন্টে মারা গেল। আমি চুমকিরে বাগাইয়া বিয়া করছি না, আব্বায় মানতা না করিয়া আমি তানরে মিছা কইছি। ইতা তুমি আমারে আগে কইলায় না কেনে? ই সুযোগ তুমি আমারে দিছো নি? আর তুমার লগে আব্বায় আমারে কিলা বিয়া দিছইন, ইগু তো তুমার নিজর চউখেউ দেখলায়। আচ্ছা হুনো, এখন কিতা করতাম? তুমি যুদি সত্যিউ আমারে বালা পাইয়া থাকো, তে আমার আর চুমকির সুখর লাগি। না, আমি ইলা যাইতাম না। যে রাগ লইয়া তুমার সংসারো আমি ঢুকছি, অউ রাগ দিয়া আমি আব্বারে ঠিক করিয়া যাইমু। ময়না। তুমি চিন্তা করিও না, আমরা নয় সারা জীবন বন্ধু অইয়া থাকমু। ময়না, আমি সারা জীবন তুমার গেছে ঋণী অইয়া থাকতাম। দূর হ পাগল, তুমার লাগি যুদি ই কাম না করতে পারলাম, তাইলে কি জাত বালা পাইলাম? যাও, চুমকির কাছে যাও। আর আইজ থাকি তুমি আমি ছাড়া জানি ই কথা আর কেউ না জানে। তুমারে অসংখ্য ধন্যবাদ ময়না। তবে আরেকটা কথা, আইজ রাইত আমরা দুইজন একলগে থাকতাম অইবো, আর নায় আব্বা আর চুমকিয়ে বুঝিলিবো। ওকে যাও, তুমি নিচে ঘুমাও, আমি উপরে। যদি উঠিয়া আইবায়। দূর যাও, কিতা যে বলো। মাই গো, তুমার গেছে আমি কটাই মিয়াও ঋণী অইগেলাম গো মাই। আব্বা, আপনে আমারে মাফ করি দিবা, আমি আপনার লগে অনেক অন্যায় করছি। না গো মাই, তুমরা আমার ভুল ভাঙ্গাইছো বেটিন। আমি তো ভুলি গেছলাম, বিধবা অসহায় এতিম অকলরে বিয়া করা নবীজির কওয়া একটা সুন্নত। মাই গো, আমার গর্বর বেটি, তোর লাখান এক ফুড়ি আমি মন্তাজ আলীরে জন্ম দিছি। চুমকি আফা, তুমি আমারে মাফ করি দিও। না গো বইন, তুমার উপরে আমার কুনু রাগ নাই। মনু ভাই, চুমকি আফা আর আব্বার বায় খেয়াল রাখিও। আমি কাইলউ তুমারে তালাকনামা পাঠাই দিমু। ময়না, আমি তো তুমার গেছে চিরঋণী অইগেলাম। দূর হ, আমরা তো বন্ধু। আও আব্বা। ওই গো মাই, চল। এ রে, ও বেটা। কটাই চাচা। হ্যাঁ? গিরিঙ্গি তো সব আমিও লাগাইলাম, আমারে দেখি কুন্তা কইলা না। এরে হুনো, তুমার নাম অইলো গিট্টু মিয়া, তুমি খালি গাইট লাগাইও, আমরা সময় মতো খুলমু, নায় নি গো বৌমা? জি অয় আব্বা। আও বৌমা, আমার কান্দাত আও, আও রে পুত। এরে। গল্পর হেষে বুঝলাম, সব কারবারি তুমি। আও, তুমার পিঠিত খোকটা দেই, আও। ও কটাই চাচা, আমারে বাঁচাও বা। ও বা পুতরা বেটা, কানর মাঝে তিন মুড়া মারি ছাড়ি দেও। দেই, দেই, আমার তালইয়ে কইছে যে। একটা, দুইটা, তিনটা।